บ่นี่ นี่ผักหยังนี่ จะปลูกผักหยังนี่ ผักหอมแล้ววะ ฮะ ผักหอมนี่ นี่หว่านผักหอม ผักหอมบ่ นั่นผักกาด อันนี้ผักกาดบ่นี่ โอ้ อันนี้ผักหอมครึ่งหนึ่ง ผักกาดแหน่ครึ่งหนึ่ง อย่างละครึ่ง โดย อันนี้บ่ผักกาดน่ะ เบิ่งหาซองมันน่ะ ผักกาดดอก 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 แล้วแต่ผมเพิ่นแน่ยังน้อยเดียวนะ อันนี้เพิ่นปั่นได้ทั้งนั้นล่ะพี่น้องเนาะ มาขังนี่ก็ใส่อยู่นี่ก็ลงมา เอาไม้นี่ออกก็ โอ้ย ทางไอ้ตุ้ยไอ้ไก่เพิ่นเฮ็ดไว้อยู่แล้ว ขาดช่างผู้หนึ่งเนาะ พี่น้องเอ้ย เปิดภาพมามื้อนี้ก็น้องสายฝนเพิ่นจนนึ่งข้าวแล้วพี่น้องเนาะ ค่ำเติบแล้ว สบายดีเด้อพ่อแม่พี่น้อง FC เบิดสู่ผู้สู่คน กับสบายดีและสวัสดีเบิดทุกท่าน พบพ้อกับช่องบ่าวเผย มื้อนี้ก็ยังอยู่บ้านเฮือนของทางน้องสายฝนเพิ่นคือเก่า มื้อนี้ถือว่าพักอยู่พี้มื้อนี้พี่น้องเนาะ บ่ได้กลับ พากันพักอยู่บ้านพักพุ้นแหละพี่น้องเอ้ย มื้ออื่นทางบ่าวแซมเพิ่นว่าสิพาเข้าไปหาทางน้องอาเบย แล้วก็ทางอ้ายแก้วเนาะ สบายดีประตู โอ้ย ได้หยังอะน่ะ ซื้อลูกมาให้กิน โอ้ เฮ็ดได้กิน เออ พอเฮ็ดเอาไว้แห้งนะ เฮ็ดแห้งแน่ โดย บ่ลาดหยังกินนำแน่บ่ โดย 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 นะ ให้ตู้เฮ็ดเพิ่นเฮ็ดอยู่เฮ็ดกินก่อนพี่น้องเอ้ย เอา มาทางหลังบ้านวะนี่ โอ้ ทางน้องสายฝนเพิ่นมาเลาะเบิ่งสวนเบิ่งหยังเพิ่นบ่นี่ ผักสีดาหมากนี่ก็สุกแล้วบ่จักอันนี้เนาะ โอ้ พริกเจ้าก็ติดจับเจือเนาะนี่ สบายดีเด้อน้องสายฝนเด้อ โดย สบายดี โดย ใช่ อ๋อ ผักเจ้าได้จัก พอเด็ดใส่ตำแจ่วอยู่บ่ มันออกอยู่บ่นี่ นี่ผักหยังนี่ จะปลูกผักหยังนี่ ผักหอมแล้ววะ ฮะ ผักหอมนี่ นี่หว่านผักหอม ผักหอมบ่ นั่นผักกาด อันนี้ผักกาดบ่นี่ โอ้ อันนี้ผักหอมครึ่งหนึ่ง ผักกาดแหน่ครึ่งหนึ่ง อย่างละครึ่ง โดย อันนี้บ่ผักกาดน่ะ เบิ่งหาซองมันน่ะ ผักกาดดอก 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 ผักกาดดอกเนาะ หัวจังคอก หัวจังไค อู้ ต้นปะขะอันน่ะ ติดเรียบร้อยเนาะ ต้นมะเขือ อ๋อ อันนี้ก็มะเขือบ่ตัวนี้ โดย เนี่ย แถวนี้จะปลูกก็ได้อยู่นี่ ขุดตัวนี้มานี่ก็เฮ็ดปลูกใส่คูโลดนี่ ปลูกอิหยัง แถวนี้เฮาผักใส่ได้เบิดนี่ เขือ โอ้ ชมพู่นี่ติดเนาะ ติด แตกใหม่เลยเด้นี่ โอ้ คักคักคัก อู้ ต้นปะขะ ปะขะอยู่พุ้นบ่ โดย เอ้า น้องคือปลูกใส่กับมันว่าฮากไม้แท้น่ะ บ่เป็นหยังดอก บ่เป็นหยังบ่ อย่าว่าฮากมันบ่เดิน อย่าว่ามันอยากดินแห้ได้บ่ นูนบ่น่ะ บ่ บ่เป็นหยังบ่ เพราะว่าดินมันผุอยู่เด้ ผุบ่ เป็นโพนบ่ ให้มันขึ้นตามกกนะ มันก็เป็นต้นของมัน มันบ่ได้เครือหรอวะ บ่ได้ มันเป็นเครือได้นี่ ฮะ คือพวกนี้นี่ ปะขะบ่นั่นน่ะ แม่น ปะขะแหละ แม่นบ่ แม่น มันเป็นเครือคือกัน บ่แม่นหนามนั่นบ่ บ่ ปะขะแหละ เออ เป็นเครือแม่นบ่ แม่น เออ ปะขะบ่นั่นน่ะ บ่คือแบบว่าอยู่ บ่คืออยู่ในเมืองได้ว่ามันสูงเลยเขาตัดถิ่มมันก็เลยบ่เป็นเครือนะ โอ้ มันเขาบ่ได้ตัด โอ้ย มันเป็นเครือขึ้นตาม เออ น่าติดแล้ว หัวจังคอกจังไคพริก บัดนี้นะ เอามะขามก็นี่เด้ ติดคักแน่ดีเนาะ แตกไว้เลย เพราะว่าช่วงนี้หน้าฝน โอ้ มันสุกแล้วบ่ เฮาก็บ่ได้หดเดือยปานใด มันสุกแล้วมันเหี่ยวแล้ว มันแดดนี่นี่ เหี่ยวแล้วนี่ แดดเนาะ ช่วงหน้าฝนเนี่ยมัน เฮาปลูกหยังมัน เฮาถึงเฮาสิบ่หดน้ำเรื่อย มันก็ชุ่มอยู่ดอกบัดนี้ เพราะว่าฝนตกเรื่อยเด้ ค่ำแล้วพี่น้องเนาะ ทางเขาเฮ็ดอยู่เฮ็ดกินในทางน้องสายฝนก็ซอย และซี้นหมูเฮ็ดหยังและลาด โดย ผู้อื่นกิน ไปสามคนโบกฮอด จังหวะเบิ่งก่อน เออ ข้างๆ เพิ่นพากัน ครึ่งหนึ่งแล้วเด้ ได้ครึ่งหนึ่งเลยบ่ ไป เขาเบิ่งทางในพุ้นแหละ พากันโบกเจียดเจียดอยู่ โอ้ ขึ้นได้บ่นี่ อ๋อ อยู่ ขายบ่ มีเมียเก่าขายก็ซื้อ เออ แต่มีเมียเก่าขายก็ซื้อ มีผู้ขายอยู่บ่เมียเก่าก็ ขาย มีผู้ขายเพิ่นสิเติมน้ำมันให้ บ่ มื้อชมเงินเดือนว่า โอ้ ปอ เกือบสิแล้ว แต่บ่เพิ่นแน่ ยังน้อยเดียวนะ อันนี้เพิ่นปั้นได้ทั้งนั้นพี่น้องเนาะ มาขังนี่ก็ใส่อยู่นี่ก็ลงมา เอาไม้นี่ออกก็ โอ้ย ทางไอ้ตุ้ยไอ้ไก่เพิ่นเฮ็ดไว้อยู่แล้ว ขาดช่างผู้หนึ่งเนาะ พักผ่อนพุ้นน่ะ ลูกเพิ่นมาแทนพี่น้องเนาะ ไปที่นี่ก็เพิ่นนอนอยู่ในอู่ ลุกแล้ว ลุกแล้ว ดีที่ว่ามาจักอื่นเนาะ แต่ยังบ่ทันแฮงปานใด เพิ่นเป็นไข้บ่ อันนี้ยังเมื่อยอยู่นี่ แม่น ผู้คนนั่นแหละ มันเป็นไข้แหละ สองมื้อสามมื้อเพิ่นจะได้ลุกได้ ยังเหลืออันเดียวนี่ถือว่าบุกแล้วบัดนี้พี่น้อง เหลือแต่เทพื้นเนาะ เทพื้น แต่เราต้องมาไว้ก่อนแล้ว เฮามานี่ก็ใช้เวลาอยู่สองมื้อพุ้นจ้ะ แม่น อ้าว เฮามานี่มื้อหนึ่งนี่เฮาต้องเบิ่งก่อนเนาะว่ามันลงส่ำใดส่ำใด แล้วเฮาก็เอาดินมาถมให้ก็จังมาน้ำสิ ถ้าเบิ่ง ไม้แหลมซับ ซับลง ถ้าเบิ่งมื้อคันรถแทรกเตอร์พร้อมก็เอากระพุ้ยใส่ลุย เดี๋ยวแทรกเตอร์ แทรกเตอร์ต้องสิใช้น้ำมัน รถไถบ่ กระบะคอยาวพุ้นแหละ อ๋อ แก่น้ำเอา เดี๋ยวใส่ปูน บ่ได้ เพิ่นบ่ให้บ่อยู่นี่ เพิ่นบ่ให้ เพิ่นยันหลายเพิ่นตาย เพิ่นบ่ให้ยันหลายเพิ่นตาย โดย ก็ว่าเพิ่นสิได้แต่งบ่ให้ ก็เลยสรุปเอากระพุ้ยใส่รถไถบัดนี้ หาแก่ตามหนองตามห้วยตามฮ่องแล้วเนาะ โดย ตามห้วยตามฮ่อง มีอยู่พายรวม ฮะ มีพายรวม มีพายรวมบ่ เออ มีพายรวมก็เฮาเอาพายรวมบ่เป็นหยัง แต่ว่าเฮาจะมามีหนองชาเพิ่นอยู่ใกล้กี้ที่ต้องได้ขอเพิ่นเด้ ว่าศรัทธาเจ้าของเพิ่นบ่อนุญาตก็เอาบ่ได้เด้พี่น้องเนาะ แม่น โอ้ยเนาะ เวิร์ดเนาะ ว่าสิเอาใช้กระดาษ แม่น บ่ได้เด้ เพราะว่าฝนตกมาเพิ่นก็อาศัยเพิ่นจกหนองหยังมาก็อาศัยเก็บน้ำนั่นเนาะ แม่น เฮาต้องเอาหนองรวมหรือว่าไผมีหนองก็ขอนำเพิ่นนั่นแหละ นั่นแหละสิทธิ์ของเพิ่น แล้วก็บ่ แล้วก็ต้องขอไว้ก่อนนะ แม่น เพิ่นให้ต้องเอา เพิ่นให้ก็ดี ต้องขอไว้ก่อน กินข้าวกับหยังช่างมื้อนี้ ฮะ ต้มกบ บ่ตอนเที่ยงอะนะ ข้อยบ่อยู่ตอนเที่ยง อาจารย์บ่ได้อยู่ ต้มกบนั่นแหละ อ๋อ ต้มกบบ่ โดย โอ้ หม้อห้าโต ก็ยังดีได้พี่น้องเนาะ ทั้งน้องสายฝนเพิ่นได้โคมใหม่ก็ยัง แม่น ได้กบมาสู่สร้างสู่การกิน โอ้ ถือว่าคุ้มอยู่ คุ้มอยู่นะ คุ้มอยู่ได้ ได้โคมใหม่ เห็นว่าคักอีหลีอะ ยิงไปติ๊กตรวจพุ่นน่ะ ยิงไปไกลก็เห็นตากบ โอ้ ฮู้บ่ราคาบ่ แสนซื้อมาให้เท่าไหร่ มันบอกอยู่บ่ เพิ่นบอกอยู่ประมาณ 240,000 ประมาณนั้นแหละ บัดซื้อโคมธรรมดา พวกแบบบ่ได้มีสายถ่านอยู่ในหัวน่ะ ประมาณแสน แต่ 90 นี่แหละ แม่น มันว่าบ่คุ้มคืนน่ะนะ บ่คุ้มคืน ตัวนี้นะ สามคืนตัวนี้ ไปได้สบาย เต็มนี่สามมื้อกลาง ทางไอ้ตุ้ยเพิ่นไปขุดควยตูนนี่ยิงมันมื้อคืนแหละ เฮ็ดกลางคืนบ่ ปลูกมันเฮ็ดกลางคืนอยู่บ่ ไปปลูกมันนี่ เคยกลางคืนอยู่บ่ บ่ บ่ เห็นว่าอย่ามาเมาทั้งคืนทั้งเว็นเลย ได้เห็นบ่นะ กลางคืน กลางคืนแก้เชื้อเห็ด เออ กลางคืน แก้เชื้อเห็ด กลางคืน กลางคืนแก้เชื้อ กลางคืนแก้ชงเฮ็ดเวียก เออ เอาให้เพิ่นเฮ็ดไปก่อนพี่น้องเอ้ย เออ คักแล้ว มาทางหน้าบ้านเนี่ยเย็นกว่านี่ ระยะทาง ส่วนทางผู้นี้เพิ่นก็พากันสมปูน เนาะ ถือว่าค่ำแล้วพี่น้องเนาะ สิได้กลับ ทางว่าเพิ่นกลับบ้านห้องพักเนาะพี่น้องเนาะ ทางตุ้ยได้เอาทั้งลูกทั้งเมียมาซอยหมดนี่เนาะ ซอยกันก็แล้วไว้เพิ่นว่า เพิ่นพาไปปลูกมันแน่พี่น้องเนาะ แล้วบาดนี้ใกล้สิสำเร็จแล้ว อันนี้มาวันนี้ก็เข้าก็อายตรวจๆ กัน อันนี้โคมใหม่ เต็มแล้วบัดนี้ เต็มบ่ โดย เอาไฟมันก็ยังแดงแม่นบ่ มันต้องแดงแม่นบ่ บ่ จะน่ะมันมอด จะน่ะมันมอดบ่ ถ้ามันเต็มมันบอกบ่ได้ไฟมันนี่ ไฟก็เต็มก็มันออกไฟแดงเลย หึ เต็มก็ออกไฟแดง ชากก็มัน ออกไฟแดง เฮ็ดยิบยับยิบยับ เออ มันเต้นแบบนั้น ถ้ามันเต็มมันจึ้งเลย ถ้ามันเต็มมันจึ้งไฟแดงเลย อ๋อ โดย เออ รักษาแล้วเด้อ เอาไปใช้นะ เอาเนื้อกับซาก ให้ประตูมันย่อยไปเลยบ่ บ่ให้กินบ่ โอ้ เฮ็ดย่อยชิ้นก็เป็นประตูเนาะ กินเปลืองเปลือง กินสิยาแรกเกิดกับผู้ตอนผู้ตอน ได้เลยได้นี่ยิน ย่อยเอา คือว่าแล้ว โดย น้ำกินได้เบิดบ่ทางสะพุนนะ ยัง ฮะ โอ้ อยู่กระติก สองตุก ตุกเขียวนี่นะ นายไก่ยัง ตุกเขียวนี่บ่ ตุกเขียวนี่แหละครับ อยู่นอก อยู่นอกพุ่นบ่ กิน ซื้อไว้ คือประตูย่อยๆ แล้วก็ตัวใดที่ว่าไว้ดากอยากให้น้องสะพุนซอยเฮ็ดดากกินเด้อ เออ กินแล้ว กินแล้ว ซอยพาเพิ่นกินคาบแรงแล้วเลย เออ ตัวซีนมันย่อยไว้แล้วก็ตัวนั้นก็ไว้ปนกันนั่นแหละ อากาใกล้ๆ ใกล้ชุกๆ แหละ ตำผักเทียมให้เลย นี่ผักเทียมให้ เป็นหมดหมด พากันซอยชีสเฮ็ดอยู่เฮ็ดกินพี่น้องเนาะ ครับ มันนั่นเด้ ก็ที่นี่ เฮ็ดอันนี้แน่ แล้วก็กับใส่เห็ดก็ได้แล้วพุ่น ใส่เห็ดกินนี่ ล้างเห็ดนึ่งก็ได้ จ้ำแจ่วก็ได้ ลาดใส่กันก็ได้ สิเป็นหยัง อ๋อ แกงกับใส่เห็ดเลยละ สิเป็นหยัง แกงเห็ดก็ได้ มันจังได้สดน้ำเนาะประตู เออ จังได้สดน้ำ แกงเห็ดใส่ชิ้นหมูก็ โอ้ย แซ่บ แบบนี้ให้คาบเดียวก็ยังบ่พอ มันต้องประหยัดกินแล้ว เนาะ มันคิดมันก็เพราะว่าอีกอยู่ในกินก็เสียหนึ่งบอกหมดก็ไปเดียวแล้วจะกินหมดตัวหมูยัง ไปพี่น้อง น้องสะพลเพิ่นเตรียมปิ้งข้าว ช่วยข้าว เฮ็ดอยู่เฮ็ดกิน แล้วข้าวเย็นอุ่น ข้าวเย็นบ่ ข้าวเย็นแน่ข้าวนะ เออ ถูกแล้ว บ่ฮ้อนบ่ ฮ้อนแน่ บ่ เออ สุกเรียบร้อย ครับ บรรยากาศอากาศเย็นแน่พี่น้องเนาะ อากาศเย็นแล้วบัดนี้ ลมมาแล้ว บางหม่องบางพื้นที่ก็คือ ฝนก็คือสิตกอยู่หรอกพี่น้องเอ้ย น่ะ พลังเลย พลังบ่ประตู เออ เออ เสียงรถแล้ววะประตู รถบ่ เสียงรถ รถนี่ก็พลังคือกัน รถกับพลัง ดีดึง โอ้ เออ มัน มันแล่นทางเด้ มันกำลังบึ้มๆ เลยเนาะ ผ้าดังทางบ่ได้คึมๆ เนาะ ผ้าหลัง ทางบ่ดีเด้ มันก็ตึงๆๆๆๆ แล้วแต่คุมเนาะ เล็บ เล็บดักเนาะ มาคุมื้อนี้คือเปิดประตูดินติต้าดินพินบัดนี้บ่ เป็นจั่งใด เมื่อยดินล่ะ เมื่อยดินบ่ อันว่าอย่าว่าสายมันขาดมันหยังจั่งดอก บ่ ยัง อ๋อ บางเทื่อก็บางคึดมาก็เอามาดินก็ได้ประตู เออ จับมาดินเนาะ คู่มื้อคู่เว้นตอนแรกนะ คือว่าแล้วช่วงนี้ว่าประตูว่าคาเวียกสานติบข้าว ตอนแรก จ้อย คู่มื้อแบบนั้น อยากปีก็ยัก หึ เอาอยากปีก็ อะไรปี เออ ปีอะไร อยากปีเพิ่นซื้อมาให้เด้ ฮะ อยากปีหน่อยเลย พินนะ พินนะ ปีบ่ อยากปี โอ้ ซั่นบ่ บ่แม่นพินบ่ประตูห้อง บ่ อยากปี เออ ทางเราจังหวะ เออ เจ้าว่าพิน โดย โดย ล้างหม้อก่อนหั่น ใช้อัน เอาพี่น้องเนาะ ก็ถือว่า ลงมาปีกับอันนี้ จากจบคลิปนี้ก็สิได้ขอตัวกลับบ้านพักแหละประตูเอ้ย โดย มื้ออื่นยังสิกลับเข้ามาอยู่ เพราะว่ามื้อนี้บ่ได้เมือ พากันไปนอนอยู่บ้านพักพุ้นแหละ โดย ก็มื้ออื่นสิเข้าไปหาทางไอ้แก้วประตูเว้าหั่นแหละ เข้าไปหาเพิ่นก่อน ว่าเพิ่นช่วงนี้น่ะได้ยินในคลิปในหยังว่าทางบ่าวพรเพิ่นกำลังเต้นแล่นซื้อดินให้เพิ่นอยู่ ฮู้ว่าเพิ่นสิได้ไปอยู่ใกล้กับน้องอาเวยบ่ ติดตามเบิ่งนำกันพี่น้องเนาะ แต่ว่าทางบ่าวเพิ่นยังบ่ได้ไปสัมภาษณ์หรือว่าไปทักทายสบายดีกับเพิ่นดอก มื้ออื่นเนี่ยพี่น้องเนาะ มื้ออื่นสิเข้าไปอยู่ มื้ออื่นพ้อกันแน่นอนพี่น้องเอ้ย พ่อก็ยังทันเห็นนะ ประตูยังบ่เห็นบ่ บ่ ว่าหั่นเห็นแต่ยังเขายังน้อยว่าหั่น แต่ยังพ่อแม่เขา เอ้า นี่เพิ่นหากมาแต่ไทยบ่แม่นบ่ เออ พ่อบ่ได้เห็น แต่พ่อแม่เพิ่นยังบ่หั่นก็ยังน้อยบ่หั่น ก็ลูก แต่ว่า หลาน เอฟซีบอกมาก็ เออ เพิ่นพากันไล่กันอยู่ลาวพี้เด้ตู้เอ้ย เมียมันน่ะ เออ ไล่กันอยู่พี้แล้วพากันลงไปไทย เออ คนลาวนี่แหละ เออ ก็คนลาวนี่ เออ หว่า คนลาว แล้วก็ไล่ ไล่ อยู่เมืองไทย เออ เราได้หันเราเทิง ก็ ก็คนลาวเทิง ย่านคนแถวเมืองชนนี่บ่จัก เออ คนลาวเทิงนี่แหละ ได้กัน ก็จะพากันลงหาเงินแหละ เออ ไปได้ถึกจับบ่ เพิ่นว่านะ บ่จักนำเขา พ่อก็ยังทันเห็น บ่แม่นบ่ ยังทันเห็นหน้าเขา บ่มีเงินแล้วก็บัดนี้บ่ฮู้จักทางสิเมือนะ อ๋อ ไปทำงานอยู่ไทยแล้วบ่มีเงิน โดย ก็เลยไปหาตำรวจเราว่าซั่น เออ บ่มีเงินแล้วไปหาตำรวจ โดย ให้ตำรวจส่งเมือลาว อ๋อ จับส่งเมือลาว บ่มีเงินแล้วอยากมาบ้าน แล้วบ่มีเงินมาแล้วไปหาตำรวจบาดนี้ ก็เลยมันมาบ่ได้ เออ ตัดสินใจไปหาตำรวจ มาบ่ได้ ตัดสินใจไปหาตำรวจแล้วให้ตำรวจส่งมา มันก็ใช้เวลาหลายเดือนหลายปีแล้วบาดนี้ แม่น เนาะ อยาก เออ ว่า เจ้าเป็นคนต่างด้าวบาดนี้ เป็นชาทั้งหมด ขี่เฮ็ดถุงยางเลยเจ้าว่า เนาะ บ่ง่ายกับคนเฮามันบ่มีทางเลือกเด้ เออ มันบ่มีเงินบ่มีหยังบ่มีผู้จักผู้หยังผู้เต้นผู้แล่นพาไป มันบ่จักเลยบ่จักเลย เออ เออ จำเป็นคือว่าแหละ จำเป็นอะไรกัน เออ พอแล้วก็ฟังเว้าแล้วว่าเป็นแต่สงสารแล้วอยู่เนาะ ไปไทยตั้ง 20 กว่าปีบ่มีเงิน แต่ห้องน่ะเข้าไปนะ บ่มีเงินมา พอจนลืมนะ แล้วก็จนหนู 30 ปลายปีว่ะ เออ จนไปถึงว่าแล้วเขามานำอยู่พี่เขาว่า เดี๋ยวอย่าให้พ่อตู้อันเอาพวกนั้นไปอันสคริปต์ให้แน่ว่ามีเขากินเพื่อ อันน่ะ เออพอบอกใช่ว่าแซนเพิ่นได้ เข้าไป แล้วว่าขี้ต้มไป ไปบ่ได้ แซนมอบให้เงินเพิ่นเขาช่วยให้ได้ เออ ล้านหนึ่งจับเงินช่วย สั่นบ่ ว่าสั่นตาเพิ่นยังมือคือสั่น ไอ้แก้วบ่ แม่นไอ้แก้ว โอ้ มือสั่นเห็นเงินหลาย บ่ เราบ่เคย บ่เคยได้เนาะ บ่เคยแบบว่า เออ ถามนี่คำตอบก็บ่ว่าล่ะ บ่ว่าข้อยนั่นแหละเนาะ ต้อง เนี่ยคนบ่เคย มันสั่น เออ สั่นเลยเนาะ ก็คือพอว่างั้นไปหมดแล้ว แต่หมู่หายไปด้วยได้ บ่จัก เออ สั่นได้ติประตู เออ พอก็สั่นไปหมดแล้วว่างั้นแหละ ย่านนะ ขึ้นไปเว้าความทุกข์ความยากน้ำตาตกแล้วพอว่างั้น มันจะให้เองโลด ทางน้องเอาเบอร์เพิ่นก็กลับมาแล้วว่าเดี๋ยวนี้ คือว่ามาแล้ว เพิ่นไปเยี่ยมยามแม่เพิ่นบ่ แม่ แม่เพิ่น มาแล้ว เป็นได้เรื่องเฮือนเรื่องซานเพิ่นมีมาแล้วบ่ เพิ่นเฮ็ดแล้วบ่ อยู่ ก็อยู่เฮือนหลังเก่า อยู่เฮือนหลังเก่าแม่นบ่ โดย เออ เอ้า น้องเพิ่นมายังน่ะ เฮ็ดอันน่ะ เฮ็ดบ่ เฮ็ดนางฟ้า อ๋อ ใส่หม้อตัวนึง มันใส่หม้อตัวนึงนะ เอาล้างเลย เอาล้าง บ่ใช่นะ มันก็เลื่อยแบบเนี้ย แล้วก็ซ้ำบ่มีบ่ ก็ซ้ำเลย ก็ซ้ำตีนมา ช่วยก็ให้ยืมตัวได้ อ๋อ จ้ะพี่น้องเอ้ยเนาะ สำหรับคลิปนี้ก็สิได้ขอตัวล่ำลาพ่อแม่พี่น้องกลับซะก่อนแล้วพี่น้องเนาะ พบพ้อกันคลิปหน้าคลิปต่อไปเด้อพี่น้องเอ้ยเนาะ เอา ก่อนอื่นก็ขอขอบบุญขอบคุณที่เข้ามาติดตามเป็นกำลังใจทั้งบ่าวเผยแต่ต้นจนจบ แล้วก็บ่กดข้ามโฆษณาทั้งบ่าวเผยไปพี่น้องเนาะ ฝากกดไลค์กดแชร์กดติดตามเป็นกำลังใจให้เด้อพี่น้องเนาะ มื้ออื่นก็สิพากันเข้าไปหาทางไอ้แก้ว เอา ติดตามเบิ่งกันตอนต่อไปเด้อพี่น้องเด้อ สำหรับคลิปนี้ลาพี่น้องมาซะก่อนแล้ว สบายดีเด้อประตูเด้อ โอ้ย สบายดี สบายดีน้องสายฝนเด้อ ปลอดภัยเด้อ เอา สองพ่อลูกเพิ่นก็ขยันพี่น้อง สามัคคีกัน ช่วยกันเฮ็ดอยู่เฮ็ดกิน ตู้เป็นคนเฮ็ดซี้น น้องสายฝนเป็นคนผู้สิเกียมแกงเห็ดล้างเห็ด เอา เห็นทั้งประตูกับลูกชายน้องสายฝนเพิ่นก็สามัคคีแบบนี้ก็โอเคพี่น้องเนาะ เอา สู้ๆเด้อประตูเด้อ โดย เฮือนกับซานก็ใกล้สิแล้วแหละบัดนี้ โดย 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 เอา มันมีบ่หล่นดอกประตูเอ้ย สบายดีพี่น้อง สบายดีเนาะ